네, 안녕하세요. 아싸출몰 농장에서 작년 가을에 산불 조심이 시작되고 지금 첫 모닥불을 피워봅니다. 겨울에 쌓였던 뭐 쓰레기라든지 뭐 나무 조각 이런 걸 좀 태우고 또 봄에 앞으로는 모닥불을 많이 좀 피워야 되겠습니다. 와, 아직까지는 덥지 않기 때문에 모닥불이 더 좋다. 이야, 옛말에 사람을 끌어모으려고 하면은 불을 피우면 사람이 모인다고. 아마 좀 있으면 이 동네 분들이 다 오실 것 같습니다. 모닥불, 이야, 이게 탁탁 하는 소리가 대나무가 타면은 그 마디에서 타는 소리가 대나무에서 탁탁 소리가 납니다. 잘 탄다. 잘 보이나? 우와. 이야, 진짜 잘 탄다. 아직까지는 불을 피워도 덥지 않으니까 다행입니다. 모기가 안 되더라고. 옆에 오니까는 모기도 없고 좋지 뭐. 모기가 아. 없는데 그래도 조금 모닥불. 딱 한 7개월 만에 작년 11월 달 이후에 산불 오시면 시작되고부터는 처음 피웁니다. 좋습니다. 내일 아침에 여기서 실방할 때에 삼겹살을 모닥불 피워놓고 삼겹살 고노구이를 한번 할 예정입니다. 좋습니다. 불을 피우니까 근심 걱정거리가 없고 머리가 맑아지는 것 같습니다. 옆에서는 개구리 울음소리가 나고 정말 좋습니다. 이상 아싸주말 농장에서 2021년 들어가지고 처음으로 모닥불 한 피워봤습니다. 감사합니다.